จริงๆเพชรก็รู้นะคะว่ามันคือ anniversary ของเขาทั้งสองคนแต่ว่าเพชรก็ทำเป็นไม่รู้นะคะ What is Do you have a sponge for foundation? I only use my finger. Is this convenient? What do you mean? It's not convenient. I feel this is weird. There's a sponge. Shang, dung, ding, shang.คำว่าดาติ้งนานอย่าเพิ่งออกมาอย่าใช้เวลาไปนานๆเลยฉันก็มันเสร็จแล้วไงฉันก็ไม่รู้ว่าแบบเราต้องทำยังไงต่อเราจะยืดเวลาต่อไปยังไงสวัสดีค่ะทุกคนคะคลิปนี้เนี่ยถ่ายเมื่อเดือนมิถุนายน2022ที่สกอตกับบริทนี่มาไทยนะคะเราคิดว่าเราจะมาทำเซอร์ไพรส์อะไรบางอย่างให้บริทนี่กันเพชรก็เลยบอกบริทนี่ว่าเฮ้ยเธอเราจะมาทำคลิปแต่งหน้ากันนะแกเพชรเลยล้างหน้าโชว์หน้าสดกันไปเลยในคลิปนะคะเพชรก็เลยอาจจะดูต่างไปจากทุกที่นะพรีชีพมากเวอร์เพื่อเพื่อนสองคนนี้โดยเฉพาะเลยคลิปนี้นะคะเราจะเซอร์ไพรส์อะไรกันและจะจบยังไงติดตามได้เลยค่ะตอนนี้อยู่พัทยาทุกคนแล้วเราก็กำลังทำสิ่งที่ยิ่งใหญ่มากนะคะตอนนี้เพชรอยู่กับเพื่อนคนอเมริกันของเพชรนะคะ What's your name Whitney Where are you from United States Yeah and what are we going to do today I'm gonna be doing your makeup Yeah didn't plan anything and whatever you want to put on me I'm okay ทุกคนคะจริงๆอันนี้คือความจริงนะจะบอกว่า Britney ฟังภาษาไทยไม่ออกแต่ว่าทุกคนจะบอกว่าวันนี้มันเป็นวันที่สำคัญมากเพราะว่าเขาเนี่ยกำลังถูกขอแต่งงานแต่ว่าตัวเองไม่รู้ตัวนะคะ Are you excited? Yeah excited I'm so excited too จะบอกนะไม่รู้เรื่องเลยจริงๆทุกคนดูสิ เดี๋ยวเรานะคะกำลังจะมาแต่งหน้ากันโดยใช้เครื่องสำอางพวกนี้นะคะเป็นไม่สามารถพูดภาษาอังกฤษได้ทุกคนเพราะว่าเดี๋ยวมินนี่จะฟังออกงั้น let's get started okay เนียนไหมทุกคนเนียนไหมWhat do you use? Do you have a sponge for foundation? I only use my finger. Use your fingers? Yeah. Yeah, you can use your finger. I'm excited. Why do you use your fingers? Is this convenient? What do you mean? It's not convenient. I feel this is weird. They're just smushing. Fudge, why don't you have a blush or anything? Like every time I use sponge, it's like the sponge just eat my foundation, you know? No, I don't know. Well, can I teach you to say something in Thai? It's mean. First of all, putting foundation on your face, Thai is ฉันตื่นเต้นมากค่ะ Very long. Wait, we say it again. ฉันฉันตื่นตื่นเต้นฉันฉันกำลังคำว่าจะจะอย่าแต่งแต่งงานงานฉันตึงเต็งฉันคำว่าจะเต็งงาน Good try Wait do something easierOkay, let's do four syllables. จ๊ะจ๊ะแต่งแต่งงานนะหนังแล้ว yeah can you say yeah จ๊ะแต่งงานแล้ว it means put on foundation What look are you doing for me? Pink look? What colors do you have? Yeah, like a pink look. Yeah. Okay, can you like speak to the camera that we are going to have like pink look? Yeah, so I'm gonna be doing like a soft pinky look on her. How about in Thai? Okay. So you can in Thai repeat after me. No. No. ไม่รู้เลย My ไม่รู้เลยว่าต่อไปจะเกิดอะไรไปขึ้นหนูไม่รู้เลย
ว่าต่อไปจะเกิดอะไรขึ้น Oh, in case someone doesn't know who Brittany is, she is Scott's girlfriend. Yeah. Can you say? หนูคือแฟนของสกอตค่ะหนูคือแฟนของสกอตScott. Okay. It means you are Scott's girlfriend. How long have you been with Scott? 7 years. 7 years. Yeah. Long time. Yeah. I think you are like perfect couple. Yeah, thank you. Today is our anniversary. Oh, really? Yeah, 7 years today. Today? Yeah, did you know that? Oh, you didn't know that? Yeah! Oh, wow! Okay, ค่ะวันนี้ทุกคนจริงๆเพชรก็รู้นะคะว่ามันคือ anniversary ของเขาทั้งสองคนแต่ว่าเพชรก็ทำเป็นไม่รู้นะคะวันนี้ก็เลยจะมีอะไรที่จะทำให้เขาตื่นเต้นกันก็Happy anniversary. Thank you. Okay. It's good that you two like spend time together here. Yeah. 20 minutes later. It's this day. Yeah. Should you look like this? We are going to finish soon? Yeah, just lips. Oh, okay. What do you think? Yeah! It doesn't look bad. Ooh! It looks like much better than I always do every day. This one's much thicker. Really? Like, yeah, the line if you close your eyes. I don't know. You see it? Yeah. Oh my god! It's so obvious. But when I like open your eyes, it doesn't like. Have you watched Emily in Paris? No, but people keep telling me to watch that. Yeah, that was a character named like Mindy. She looks like me now. I look like her now. Like, I can show you the picture of her. Okay. Oh, is that okay. Yeah, so I make up. Yeah, I look like her. Yeah. And what's next? Wait, let's see. Okay. Should I do the pink or the red? I don't know. Where do I go? Oh, what's this? Oh, it's pink. Okay. Do I look pretty now? Really? Yeah. Okay. I think that's good. Okay, ค่ะทุกคนอันนี้ก็คือลุคที่ Brittany ทำให้เพชรนะคะทุกคนจะบอกว่าคือเพชรจะต้องทำหน้าทำตาแบบอย่างเงี้ยนะคะแต่ก็จะพูดแบบเป็นภาษาไทยเขาจะได้จับไม่ถูกนะคะก็คือตรงโอ้ยไม่มีสติแล้วทำไงดีตอนนี้นะคะแฟนของเขานะคะก็บอกเพชรมาในข้อความนะคะว่าอย่าเพิ่งออกมาอย่าใช้เวลาไปนานๆเลยเหมือนจะแบบยังเตรียมของไม่เสร็จแต่ว่าเนี่ยนะฉันก็มันเสร็จแล้วไงฉันก็ไม่รู้ว่าแบบฉันจะต้องทำยังไงต่อฉันจะต้องทำยังไงต่อไอ้เราจะยืดเวลาต่อไปยังไงใช่คือ but how would I stick I want us to like talk about time more because I think it'sWhen you like ทุกคนคะทุกคนคะตอนนี้ตอนนี้ข้างนอกข้างนอกพร้อมแล้วทุกคนคะตอนนี้ข้างนอกพร้อมแล้ว You is the idea It means that how you say in English like this is the makeup that you put onThis part is like if you like the video put a like something like that but repeat after me ตื่นเต้นมากค่ะตึ้งตึ้งมาค่ะค่ะทุกคนตอนนี้นะคะเพชรก็ตื่นเต้นมากๆเลยค่ะจนแบบคิดอะไรไม่ออกเลยแบบแล้วคือข้างนอกก็พร้อมแล้วนะคะเพชรก็เลยคิดว่าเราอาจจะต้องพาเขาออกไปข้างนอกแล้วเพชรก็แบบไม่รู้ว่าจะยังไงดีนะคะก็ไม่ได้คุยกันว่าแบบจะออก
จะออกไปยังไงก็ I suddenly forget how to end my video ถ้าชอบนะคะก็กดไลค์กดแชร์กด subscribe กดกระดิ่งให้เพจด้วยนะคะแล้วก็เจอกันใหม่คลิปหน้านะคะ See you next time Bye Thank you so much Brimi I feel like when I didn't film at my room I feel like a little bit nervous When you don't film in your room? Yeah, like I always film in my room, you know And then when I am outside I feel likeI'm not good at it But I like your makeup, thank you so much Thank you Okay Oh, you! Oh! Hello! Hello! Give me the tissue paper Oh! What? ทุกคนคะภาพหลังจากนี้เนี่ยก็จะเป็นตอนที่สกอตนะคะคุกเข่าโบกความในใจแล้วก็ขอบริตนี่แต่งงานค่ะแต่ว่าภาพตรงส่วนนี้นะคะสกอตและบริตนี่เนี่ยเขาอยากจะเก็บไว้เป็นความทรงจำพิเศษระหว่างเขา2คนเนาะเพชรก็เลยขอเก็บภาพตรงนี้ไว้นะแล้วก็ขอเป็นการอวยพรทั้ง2คนแทนละกันนะคะก็ขอให้ทั้ง2คนนะทั้งสกอตแล้วก็บริตนี่ที่เป็นเพื่อนรักของเพชรมากๆเลยเนี่ยมีความสุขในช่วงชีวิตแต่งงานนี้ต่อไปเรื่อยๆเอาจริงเนี่ยก็รู้มาตลอดแล้วว่าตลอดระยะเวลาที่ทั้ง2คนเนี่ยคบกันมา7ปีเนี่ยทั้ง2คนก็ผ่านอะไรหลายๆอย่างมาด้วยกันเนาะมีความสุขมาด้วยกันเศร้ามาด้วยกันทำอะไรหลายอย่างมาด้วยกันเพชรก็คิดว่าหลังจากเนี้ยถึงแม้จะแต่งงานกันไปแล้วเนี่ยทั้ง2คนก็ยังคงจะใช้ชีวิตผ่านอุปสรรคอะไรหลายๆอย่างไปด้วยกันเหมือนเดิมแต่ว่าก็ขออวยพรให้ทั้ง2คนน่ะมีความสุขมากขึ้นในทุกๆวันรักกันมากขึ้นในทุกๆวันขอให้ทุกๆปีที่ผ่านไปเนี่ยทั้ง2คนได้เติมเต็มความรักให้แก่กันและกันมากขึ้นมากขึ้นมากขึ้นในทุกๆปีเลยแล้วก็ผ่านอุปสรรคที่เข้ามาไม่ว่าจะเป็นอะไรผ่านไปได้ด้วยดีแล้วก็รักกันมากขึ้นอีกอย่างนึงเลยก็คือถ้าอยู่ทั้ง2คนน่ะมีลูกเมื่อไหร่ก็พามาเมืองไทยไทยแลนด์ให้อันตี้เพชรตายแล้วฉันเป็นอันตี้แล้วนะให้พี่เพชรพูดอย่างเสียงแผ่วเบาพี่เพชรได้มาอุ้มด้วยนะเออพาหลานมาให้อุ้มทีนะจ๊ะอยากอุ้มเด็กฝรั่งมากๆเลยอ่ะอวยพรประมาณนี้แล้วกันนะคะเดี๋ยวไปอวยพรแบบเต็มๆจัดเต็มยาวๆที่งานแต่งของทั้ง2คนละกันนะจริงๆเนี่ยคือเพชรอ่ะไม่ได้มีโอกาสไปงานแต่งของทั้ง2คนที่อเมริกาเพราะว่าวีซ่าไม่ผ่าน คือถ้าเกิดใครพอจะทราบวิธีการขอวีซ่าท่องเที่ยวอเมริกาให้มันผ่านแน่ๆอะไรเงี้ย รบกวนหลังไมค์มาบอกเพชรทีนะคะเพชรก็อยากมีโอกาสไปหาทั้ง2คนที่อเมริกามากๆเลยแต่ก็ติดตรงนี้นั่นแหละก็ถึงแม้เพชรจะไม่ได้ไปงานแต่งที่อเมริกานะเพชรก็ขอส่งใจจากไทยแลนด์ตรงเนี้ยให้ทั้ง2คนเลยนะคะรักทั้ง2คนมากเลยนะสกอตและบรินี่จุ๊บๆๆๆๆๆแล้วก็เจอกันเร็วๆนี้จ้า